2569 ซึ่งก็ตรงกับแรม 11 ค่ำ เดือน 7 เหนือ วันนี้เป๋นวันสังขารล่องนะ ป้อออกศรัทธาญาติโยมตังหลาย สังขารล่วง ความเป๋นอยู่ของเฮาผ่านไป ตี้ผ่านไป ผ่านไป ผ่านมา 1 ปี๋ แล้วตี้ผ่านมานั้น โอ้ สังขารของเฮา ความเป๋นอยู่ของเฮาเป๋นอย่างใด ตี้มันดีอยู่ก็พยายามรักษาสังขารของเฮาหื้อมันดี ก๋านกิ๋น ก๋านอยู่ ก๋านหยัง หวานมันเค็ม นี่ป้อออกศรัทธาญาติโยมตังหลาย รักษาสังขารของใผของมันเนาะ ตี้มันผ่านมา ตี้มันบ่ดีบ่งามก็ลืมมันไป ลืมมันไป ก็พยายามตั้งหน้าตั้งต๋าทำคุณงามความดีต่อไป วันนี้เป๋นวันสังขารล่อง ป้อออกศรัทธาญาติโยมตังหลาย ตี้ลืมบ่ได้ก็คือ เฮาจะต้องอู้เถิงเรื่องปี๋ใหม่ วันปี๋ใหม่ ป้อออกศรัทธาญาติโยมได้ฟังมาแล้วหลายต้านหลายต๋นหลายองค์ วันนี้มาฟังสำเนียงของวัดไซมูลพ่อง เรื่องวันสังขารล่อง วันปี๋ใหม่ เอาละ เปื้อบ่หื้อเสียเวลา ป้อออกศรัทธาญาติโยมตังหลาย ก็ขอได้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา อานิสงส์ทำบุญอุทิศ อานิสงส์ปี๋ใหม่ อานิสงส์ปี๋ใหม่ เรื่องราวของอานิสงส์ปี๋ใหม่จะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา อานิสงส์ปี๋ใหม่ พร้อมด้วยประวัติความเป๋นไปเป๋นมาของวันสงกรานต์เนาะ ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้อัดเสียงไว้ เพราะว่าวันนี้ศรัทธามาตานขันข้าวกั๋นเนาะ แล้วก็ได้อัดเสียงไว้ ก็ขออย่างใดอย่างใดก็ขอได้ตั้งอกตั้งใจ๋ฟังเป๋นลำดับต่อไปเนาะ ป้อออกศรัทธาญาติโยมตังหลาย ฟังธรรมอานิสงส์ปี๋ใหม่ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย นิทานอันนี้เป๋นกำมหาอานันทาเถรเจ้า หากกล่าวไว้ในตำก๋างเจ้า เจ้าภิกขุตังหลาย มีมหากัสสปะเถระเจ้าเป๋นประธาน ในเมื่อปฐมสังคายนาธรรมหัวตี้วันนั้นว่า ภันติ กัสสปะ ข้าแด่มหากัสสปะเถระเจ้า อิตัง สุตตัง อันว่าสูตรอันนี้ เม มะยา อันว่าข้าต๋นจื้อว่าอานันทะนี้ หากได้สดับฮับฟัง เอาแต่ข้าอุบแก้วกล่าว คือปากแห่งพระพุทธเจ้า ด้วยอาก๋านฉะนี้แล ภะคะวา คือพระพุทธเจ้าแห่งเราก็อยู่สำราญในป่าเจตวันอารามแห่งนายอนาถปิณฑิกัสสะมหาเศรษฐี อันมีในตี้ใก้เวียงสาวัตถีนครราชธานี ด้วยอริยบทตังสี่ดังนี้ก็มีแล อะถะโข เสนาธิโกสลราชะเยนะ ภะคะวา เตนุปะสังกะมิ อุปะสังกะมิตวา ภะคะวันตัง นิสสิทธิ เอกะมันตัง นิสสิโน โข ปะนะ เสนาธิโกสลราชะ ต๋นนั้นพระพุทธเจ้ามีในตี้ใด พญาก็เข้าไปในตี้นั้น กันว่าพญาเข้าไปแล้ว ก็นั่งอยู่ตี้สมควรแก่ต๋นแล้ว ก็ไหว้ว่า สาธุ สาธุ พระพุทธเจ้า ภันเต ข้าแด่พระพุทธเจ้า ส่วนอันว่าสุริยะเตวบุตรอยู่ในรายสีจื้อว่ามิตรนั้น กันว่าได้โยจนะนั้น ปาป้อยเสด็จเข้าไปสู่รายสีอันจื้อว่ามิตรนั้นเล่าดังอั้น อาจ๋ารย์เจ้าตังหลายก็กล่าวว่าสังขารไปดังนี้แล เอกตะราจะ ลางคาบคนตังหลายก็มาเป๋นพยาธิเจ็บไข้ได้ป่วยมากนัก ลางคาบลางคนก็ตังหลายก็เป๋นคนอยากข้าวอยากน้ำมากนัก บางคาบบางคนฝนมีแฮ ฝนมีหัวปี๋แล้ว ปายลูนก็หาฝนบ่ได้ ลางคาบไฟก็มาไหม้บ้านไหม้เมืองมากนักแล บางคาบพญาเมืองน้อยกระตำกดเลี้ยวแก่พญาเมืองใหญ่ และบางคาบคนตังหลายก็บ่อิ่มด้วยข้าวน้ำมากนัก บางคาบแม่ญิงก็ประกอบไปโดยอันตะลงลูกในต๊อง และบางคาบคนตังหลายอยู่หาพยาธิบ่ได้แต๊แล อันนี้ก็จักเป๋นเหตุก๋ารณ์ดังลือจา ขอพระพุทธเจ้าจุ่งเตสนา หื้อแก่ผู้ข้าตังหลายบัดนี้แด่เต๊อะ อะถะโข ภะคะวา มุคคะละกัมมะละวิตวานะ เสนะติโกสะละราชา เอตะทะโวจะ โข ปัณณะ ด้วยมีแต๊ และในกาละเมื่อพญามาถามซึ่งพระพุทธเจ้าดังอั้น อันว่าพระพุทธเจ้าก็จักไขยังคาอุบแก้วอันอบรมไปด้วยเครื่องอบรมตังหลายต่างๆ คือว่า ปะกัมปะละเตนะ กล่าวคือว่า ปากแห่งพระพุทธเจ้าอันประกอบไปโดยริมปากอันแดงงาม อันอบรมโดยธรรมเตสนาแห่งพระพุทธเจ้า ก็กล่าวซึ่งพญาปเสนทิโกสละราชาว่า ดูรามหาราชา อันว่าสุริยะเตวบุตรย้ายจากมิตรไปสู่เมตร อันอาจ๋ารย์เจ้าไปนอกศาสนาว่าสังขารไปว่าดังอั้น ดูรามหาราชา อันว่าสุริยะเตวบุตรต๋นนั้นยืนไปดังอั้น คนตังหลายก็อยู่ดีมีสุขมากนักจะแล อันว่าสุริยะเตวบุตรย้ายไปสู่เมตรรายสีหัวปี๋ คนตังหลายเตียนย่อมประกอบไปโดยธรรมสี่ประก๋าน ก็จักจ๋ำเริญแก่ปุคคละผู้นั้นตังหลายตุ๊กเมื่อจะแล ประก๋านนึ่งเล่า ปุคคละญิงจายตังหลาย ก็จักได้เถิงยังสังขารธรรมอันนึ่ง คือว่ามรณธรรมดังนี้จะแล คือว่าอานิสงส์อันได้กระตำบุญกรรมแต่ปายหลังมานั้นแล ตี้นี้จักกล่าวนิมิตส่วนเสียงเตวดา ก็สำแดงโลกตังมวลก่อนแล ปี๋ใดก็ดี ฟ้าฮ้องหัวปี๋หื้อฟังแต่เดือน 5 ออก 4 ค่ำไปเถิงเดือน 6 เพ็งเต๊อะ หื้อฟังตังทิศะเต๊อะ เต๊อะว่าอั้น ฟ้าฮ้องหนปุพพะก่อนนั้นแล อันจื้อว่าเตวดาไขประตู๋เหล็ก และปี๋นั้นคนตังหลาย มาเจ็บมักป่วยต๋าย เป๋นคนเป๋นอันมากนักแล ฝนหัวปี๋หลาย ข้าวน้ำดีและฟ้าร้อง หนอากาศในนั้น จื้อว่าเตวดาไขประตู๋ลมแล ปี๋นั้นลมจักแรงมากนักแล ฝนมีหล้าข้าวบ่ดี คนตังหลายก็จักเป๋นพยาธิมากนักจะแล ฟ้าร้องหนตักขิณะดังอั้น จื้อว่าเตวดาไขประตู๋ไฟแล ปี๋นั้นแล้งแต่หัวปี๋ ไปเถิงหล้าปี๋ คนตังหลายจักต๋าย ข้าวกาก็บ่ดีหลายแล ฟ้าร้องหนหรดีนั้น จื้อว่าเตวดาไขประตู๋หิน และปี๋นั้นฝนตกนัก ข้าวกาจักดี และคนเป๋นพยาธิสะหน่อย และเมืองจักเป๋นศึก และฟ้าร้องหนมาปัจฉิมะนั้นแล จื้อว่าเตวดาไขประตู๋เหล็ก และคนตังหลายจักเป๋นพยาธิเจ็บต๊อง จาวบ้านจาวเมืองจักผิดกั๋น โดยน้ำฝนบ่หลาย และฟ้าร้องหนพยัคฆ์ จื้อว่าเตวดาไขประตู๋ตองแล ปี๋นั้นคนตังหลายอยู่ดีมีสุข และสัตว์สี่ตี๋นสองตี๋น ฟ้าฝนเสมอกั๋น ข้าวกาก็ดี ฟ้าร้องหนอุตตระนั้น จื้อว่าเตวดาไขประตู๋เงิน ปี๋นั้นฝนตกนัก น้ำจักท่วม ข้าวเสียหาย นาดอนจักดี และฟ้าร้องหนอีสาน จื้อว่าเตวดาไขประตู๋ดิน และปี๋นั้นฝนตกเป๋นฉบับ ข้าวกาและป๊าวต๋านดี จุแห่ง และคนตังหลายอยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ดี และกล่าวว่าเตวดาสำแดงโลกแล้วห้องนึ่งก่อนแล ตี้นี้จักจ๋าด้วยปักกะตืนสังขารล่องก่อนแล ว่าอั้น กันว่าสังขารไปวันอาทิตย์ ขุนสังขารขี่นาคมา มือนึ่งถือปืน มือนึ่งถือค้อน ลุกเอาหนแห่งห้องวันตกไปวันออก นางผู้จื้อว่าธรรมาสิริ นั่งฮับเอาลูกปืนไปนั้น เสิกกับบ้านกับเมืองจักบังเกิด แมงบ้งจักนัก ฝนหัวปี๋หล้าปี๋ดีแล งัวควายตังหลายจักต๋ายมากนัก พยาธิเล่าคนตังหลายจักมีนัก คนผู้เป๋นดีมีเข้าของก็จักเสียหายจะแล ไม้ยางขาวหลวงเป๋นเจ้าแก่ไม้ตังหลาย ขวัญเข้าเปิ้งไม้ไผ่ และคนวันจันทร์จักมีเคราะห์ คนวันเสาร์จักมีโจคมีลาภ และของแดง ของลายจักแปง ของขาวจักถูกจะแล กันว่าปี๋ใดสังขารไปวันจันทร์ ขี่ครุฑขี่ม้ามาลุกหนอีสาน มาหนวันตกแจ่งใต้ มีมือนึ่งถือหอก มือนึ่งถือขอจ๊าง นางผู้จื้อว่ามโหสถานั่งย่องเยาะฮับเอา ในปี๋นั้นงูจักออกมากนักแล ฝนหัวปี๋ก๋างปี๋หล้าปี๋ดี พยาธิคนตังหลายจักมีมากนักจะแล ไม้ผักกุ่มเป๋นเจ้าแก่ไม้ตังหลาย และขวัญเข้าเปิ้งไม้เดื่อ คนวันเสาร์จักมีเคราะห์ คนวันคารจักมีโจคมีลาภจะแล ของเหลืองของเขียวจักแปง ของลายจักถูก และกันว่าสังขารไปวันอังคาร ขี่ผียักษ์มาลุกหนเหนือไปหนใต้ นางผู้จื้อว่าสุนันทานอนคว่ำฮับเอา ปี๋นั้นสัตว์ตั๋วมีปีกจักแปง ฝนหัวปี๋จักนัก ก๋างปี๋บ่มีแล หล้าปี๋มีมาก เข้านาจักลีบ และไม้ขี้มานเป๋นไม้ เป๋นเจ้าแก่ไม้ตังหลาย ขวัญเข้าเปิ้งไม้ฮ้อ ไม้อ้อยจ๊าง คนวันพัดจักมีเคราะห์ใหญ่ คนวันศุกร์จักมีโจคมีลาภ ของขาวของแดงจักแปง คนวันติ๊ดหื้อปู๋จามหาธาตุเสียเต๊อะ กันว่าสังขารไปวันปุธ ขุนสังขารขี่ควายไป มีมือนึ่งถือดาบลูกหน อีลูกหน วันออกไปวันตก นางผู้จื้อว่ากิรีนานาถ นั่งคุกเข่าฮับเอา ปี๋นี้สัตว์สี่ตี๋นจักแปงฝนหัวปี๋ ก๋างปี๋บ่มีลาภ ปี๋จักนักแล ปี๋นี้อาจ๋ารย์กับผ้าขาว ขุนบ้านขุนเมืองจักเสียหาย ไม้เสลี่ยมเป๋นเจ้าแก่ไม้ตังหลาย คนวันศุกร์จักมีเคราะห์ใหญ่ หื้อปู๋จาพระเจ้าจ๋ำละองค์ต๋นเสียเต๊อะว่าอั้น คนวันจันทร์จักมีลาภ ของเป๋นไป ของขาว ของดำ ของเหลืองจักแปง ของแดงจักถูก และกันว่าสังขารไปวันพัดขี่ม้ามา มือนึ่งถือหม้อน้ำ มือนึ่งถือวีลูกหน ตะวันตกไปวันออก นางผู้จื้อว่ากัญญานั่งคุกเข่าฮับเอา ในปี๋นี้จ๊างม้าจักต๋าย และฝนหัวปี๋หางปี๋มีดังกั๋นแล ปี๋นี้ขุนใหญ่และปโรหิตสังฆะเจ้าจักเป๋นตุ๊กข์เตียวตาง จักมีเคราะห์ใหญ่และไม้เสลี่ยมหลวงเป๋นเจ้าแก่ไม้ตังหลาย ขวัญเข้าเปิ้งไม้ป๊าว และคนวันติ๊ดจักมีโจคมีลาภ คนวันศุกร์จักมีเคราะห์ หื้อปู๋จามหาธาตุเสียเต๊อะว่าอั้น ของขาวของแดงจักแปง ของเหลืองจักถูก และกันว่าสังขารไปวันศุกร์ขี่งัวมา มือนึ่งถือค้อน มือนึ่งถือดาบลูกหน วันออกแจ่งใต้ไปวันตกแจ่งเหนือ นางผู้จื้อว่าริตตานั่งยองยอฮับเอา ในปี๋นี้จักมีนิมิตฝนหัวปี๋บ่มี และแม่ญิงตังหลายจักตุ๊กข์ และขวัญเข้าเปิ้งไม้ตัน และมาไม้ตัน คนวันก๋านจักมีลาภ อยู่ดีมีสุข คนเกิดวันศุกร์จักมีเคราะห์ หื้อปู๋จามหาธาตุเสียเต๊อะ ป่าและเกือจักแปง หมากเมี่ยงปูใบจักถูก และกันว่าสังขารไปวันเสาร์ขี่ผาสาทลมมา มือนึ่งถือขวาน มือนึ่งถือเหล็ก ลูกหนอีสานไปวันตกแจ่งใต้ นางผู้จื้อว่าตังโปตานั่งยองเยาะเต๊า อาตวงฮับเอาแล ปี๋นี้ไฟจักไหม้บ้านไหม้เมือง และฝนลางตี้ตกลางตี้ก็บ่ตก แมงบุ้งจักนัก คนวันติ๊ดจักมีลาภ อยู่ดีมีสุข คนวันศุกร์จักมีเคราะห์ และของขาวของดำจักแปง ของลายจักถูก และกันว่าสังขารไปวันอาทิตย์ ดำหัวไหวนาไปวันตกแจ่งใต้ กันว่าสังขารไปวันจันทร์ ไหวนาไปวันตก กันว่าวันก๋านไหวนาไปตางเหนือ วันปุธไหวนาไปตางวันตกแจ่งเหนือ วันพัดไหวนาไปตางใต้ วันศุกร์ไหวนาไปตางวันตกแจ่งเหนือ กันว่าสังขารไปวันเสาร์ ไหวนาไปตางอีสาน และตี้นั้นพระยาประเสนทิโกศลราชา จึงถามพระพุทธเจ้าว่า กันว่าปี๋ใหม่มาเถิงแล้ว จักกระทำฉันใดดีจา เปื้อหื้อผู้ข้าตังหลายได้ป๊นจากอุปัทวะกังวลอันตรายตังหลายตังมวลนี้จา พระพุทธเจ้าจึงเตสนาว่า อยู่อย่าได้ปากั๋นประมาทละสา จุ่งปากั๋นกระทำบุญหื้อตาน รักษาศีลเมตตาภาวนา สดับฮับฟังพระธรรมเตสนา และปากั๋นนำเอาข้าวตอกดอกไม้ น้ำอบน้ำหอมไปสู่มาคารวะอาบองค์ทรงเกศ ตำหัวขอศีลขอปอนจากพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ปิตามารดา ผู้มีพระคุณตังหลาย ก็จักป๊นเสียจากเคราะห์เข็ญเวรโต้ษ ป๊นจากภัยตังหลายตังปวง แล้วก็จักอยู่ดีมีสุข อายุมั่นยืนยาวไปนานนักนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีเด็ดเตอ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังอานิสงส์ อาปี๋ใหม่ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา อานิสงส์ปี๋ใหม่ เป๋นฉบับเก่า เป๋นฉบับโบราณ เป๋นตั๋วเมือง เป๋นใบลานตวยนะ พวกศรัทธาญาติโยมตังหลาย ก็ได้ร่างออกมา เปื้อจะอ่านง่าย ในใบลานนี่ก็อ่านยาก เป๋นตั๋วเก่าตั๋วเดิม ดังตี้ได้เตสนาไปในทำนองแบบปื๊นเมืองเหนือ จะกล่าวเถิงวันสังขาร สังขารก็คือความเป๋นอยู่ กำว่าสงกรานต์นั้นหมายเถิงก๋านดวงดาวย้ายจากดวงนั้นไปหาดวงนี้ นี่เป๋นฮ้องว่าสงกรานต์ เมื่อในฤดูเดือนเมษานี่แหละ ก๋างเดือนเมษาจะมีดาวดวงนึ่งย้ายจากมิตรไปสู่เมษ เนี่ย เปิ้นฮ้องว่าสงกรานต์ เรื่องสงกรานต์ปี๋ใหม่ เมืองเฮาก็เลยถือโอกาสเอาวันนี้ เอาวันขึ้นปี๋ใหม่ เอาวันตี้ดวงดาวดวงเดือนย้ายจากมิตรไปสู่เมษนี่ เลยเป๋นปี๋เมืองของเฮา ปี๋เมือง ปี๋ เปิ้นฮ้องจุลศักราชนะ จุลศักราช ในต๋ำนานอู้ ในต๋ำนานเปิ้นก็มีไปแหมอย่าง ในต๋ำนานของปี๋ใหม่เมืองเฮานี่นะ วันสงกรานต์หมายเถิงดวงอาทิตย์ย้ายเคลื่อนโคจรจากราศีมีนเข้ามาสู่ราศีเมษ โดยถือเอาวันตี้ 13 14 เนี่ย เมษายนของทุกปี๋เป๋นวันมหาสงกรานต์ ต๋ำนานเปิ้นได้กล่าวไว้ว่า ต๋ำนานสงกรานต์มีมาอย่างอี้ ดังได้ยินมาแต่ก่อนเน่อ ยังมีเศรษฐีสองผัวเมียกู้นึ่ง มีสมบัตินัก เศรษฐีคนนี้นะ มีสมบัตินักหนาปาป้าน มีข้าญิงข้าจายก็นัก แต่ว่าเศรษฐีคนนี้บ่มีลูกเอาเว้ย แต่ค่อนข้างอาภัพ อาภัพในตางบ่มีบุตรบ่มีลูก เมื่อบ่มีธิดาด้วยกั๋น ในกาละนั้นก็ยังมีสามีภรรยาแหมกู้นึ่งอยู่ใก้ๆ กั๋นนั้นน่ะ เป๋นคนยากจ๋น หาเจ๊ากิ๋นค่ำ โดยตั้งบ้านอยู่ใก้ๆ กั๋นกับป้อเศรษฐี กับบ้านเศรษฐีนั่นเอง จายยากจ๋นคนนี้มีลูกจายอยู่สองคนนะ คนตุ๊กมีลูกจายอยู่สองคน เศรษฐีบ่มีลูก ซึ่งรูปร่างสวยสดงดงาม ลูกของคนตุ๊กนี่นะ อยู่มาวันนึ่ง จายผู้ตุ๊กยาก มันก็ไปเสพสุรากะ ไปเสพสุราเมามาละ ฮ้องรำทำเพลงเยาะเย้ยเศรษฐีโด เยาะเย้ยเศรษฐีตี้อยู่ใก้บ้านนั้น ว่า เออ ตั๋วเองมีเงินมีทองบ่ดาย เป๋นเศรษฐีมั่งมี แต่บ่มีลูกบ่มีใผตี้จะมาสืบวงศ์ตระกูลนี่ ต้านมั่งมีเงินทองเสียบ่ดาย บ่เข้ายา ต้านยังบ่ฮู้จะไปเอาใผมาเป๋นสืบสกุล ส่วนว่าเฮานะ เถิงจะยากจะจ๋นข้นแค้นก็ต๋าม แต่เฮามีลูกเถิงสองคนนะ เมื่อเศรษฐีได้ยินกำเยาะเย้ยจากจายผู้ยากจ๋นดังกล่าว เออ ก็มาเป๋นกำกึ๊ดละ เดือดร้อน ต้านก็มานึก เออ เฮามีทรัพย์สินแล้วบ่มีลูกเนี่ย แต่อันว่าเขามี เขาได้ตุ๊กข์ยากและเขามีลูก แล้วก็ทรัพย์สินเหล่านั้นจะตกเป๋นของใผ มันก็จะตกเป๋นของสาธารณะ ของสาธารณะ หาประโยชน์อะหยังบ่ได้เลย ด้วยเหตุนี้ท่านบ่มีทายาทรับสืบแตนขกุล ผิดกับเฮาก่ะ เฮาเนี่ย ผิดกับเฮาไปมากทีเดียวเลย เฮาเถิงบ่มีเงินบ่มีทอง แต่เฮามีลูกเถิงสองคน ฝ่ายเศรษฐีเมื่อได้ฟังกำอู้ของจายนั้น ก็มาเป๋นกำกึ๊ด เถิงกับเงียบไปเลย กึ๊ดอะหยังบ่ออก นึกอย่างใดก็บ่ใค่ กาละต่อมา เศรษฐีก็พยายามอู้กับภรรยาว่า เอ๊ะ เฮาจะเยียะใด เฮาจะเยียะใดดี เฮามั่งมีเงินทอง แต่ยังขาดลูกตี้จะมาสืบสมบัติ เฮาจะเยียะใด บ่เหมือนคนอื่นนี่เขายังมีลูกมีหลาน เธอจะทำอย่างใดดี ตี้จะเอามาสืบสมบัติ ฝ่ายภริยาก็เอ่ยขึ้นว่า เหตุนั้นเฮาตังหลายควรปากั๋นไปทำพิธีอะหยังสักอย่างนึ่ง ไปบวงสรวงต่อพระอินทร์ พระจันทร์พระอินทร์ แล้วตั้งสัจจะอธิษฐานขอหื้อมีลูก และแล้วตังสองสามีภรรยาก็กระทำพิธีบวงสรวงลง บวงสรวงไหว้วอนต่อพระอาทิตย์พระจันทร์ สัจจะอธิษฐานขอหื้อมีลูกมีเต้า และได้กระทำอย่างนี้เรื่อยมาเป๋นเวลาเถิง 7 ปี๋ดอก โอ้ บ่ใจ้สักเล็กสักน้อย กว่าจะได้ลูก ก็หามีบุตรไม่ดังปรารถนาเลย โอ้ ตึง 7 ปี๋ก็มันยังบ่ได้ กาละต่อมายังมีวันนึ่ง ซึ่งเป๋นวันนักขัตฤกษ์ เป๋นวันตี้ดวงอาทิตย์เคลื่อนย้ายจากราศีมีนไปสู่ราศีเมษ เนี่ย เดือนเมษานี่แหละ กาละนั้นจาวชมพูทวีปถือว่าเป๋นวันตี้สำคัญมาก ต่างก็ปากั๋นสนุกสนานรื่นเริงกั๋นทั่วบ้านทั่วเมือง ฝ่ายเศรษฐี เศรษฐีหันจาวบ้านจาวเมืองตังหลาย อุ้มลูกอุ้มหลานออกมาจากบ้าน ไปชมเทศกาลงานกั๋นเป๋นอันนัก ดูเป๋นตี้อยู่รื่นเริงบันเทิงใจ๋แต๊เน่อ ก็มาสังเวชต๋นแต๊เน่อ เกิดความน้อยอกน้อยใจ๋ตี้ต๋นบ่มีลูกบ่มีหลานกับเปิ้นกับเขา จึงพาภริยาไปปู๋จาบวงสรวงต่อเทพยดาอารักษ์ตี้ปื๊นต้นไทรต้นโพธิ์ใหญ่ ซึ่งเป๋นตี้อาศัยของนกสกุณาต่างๆ นานา เมื่อบวงสรวงเสร็จแล้วก็ตั้งสัจจะอธิษฐานอ้อนวอนต่อเทพยดาว่าขอหื้อมีลูกมีเต้า ฝ่ายเตวดาอารักษ์ตี้สิงสถิตอยู่ ณ ตี้ต้นโพธิ์นั้น ได้ฮู้ทราบได้ว่า เออ สองสามีภรรยาอยากได้ลูกนี่ ก็เหาะขึ้นไปหาพระอินทร์แหละ เตวดาตี้สิงสถิตอยู่ตี้ต้นโพธิ์ทราบก็ไปเรียนต่อพระอินทร์ เล่าความเป๋นไปเป๋นมาของเศรษฐีกับภรรยาตี้ต้องก๋านมีลูกหื้อพระอินทร์ได้ฟังทุกประก๋าน ฝ่ายพระอินทร์เมื่อทราบเรื่องราวดังกล่าวแล้ว ก็รีบไปสู่จันตุสิตา นมัสการต่อเทพบุตรองค์นึ่ง ตี้มีบุญสมภารมาก ขอหื้อลงไปจุติเกิดในมนุษย์โลก ฝ่ายเทพบุตรต๋นนั้นเมื่อทราบเรื่องดีแล้วก็จุติจากสวรรค์จั๊นฟ้าลงมาสู่เมืองคน แล้วเอาปฏิสนธิกำเนิดเข้าไปอยู่ในครรภ์ของนางเศรษฐี นางเศรษฐีสมใจ๋และต่อไปนี้ แต่นั้นมาสองสามีภรรยาฮู้ว่าจะได้ลูกสมดังความปรารถนา ก็มีความปลาบปลื้มปีติยินดีมากนัก โอ้ หื้อสร้างปราสาทเจ็ดจั๊น เอาไว้รองรับกับลูกคนใหม่ แป๋งอย่างสวยสดงดงามไว้ตี้ต้นโพธิ์ไทรนั่นเอง เมื่อต๊องครบ 10 เดือน นางเศรษฐีก็คลอดลูกออกมา คลอดลูกออกมาเป๋นป้อจาย มีรูปร่างสง่างาม เป๋นจายชาตรี และได้ขนานนามว่าธรรมบาล ธรรมบาลแปลว่าเป๋นผู้มีธรรมเป๋นตี้รักษา เป๋นผู้มีธรรมเป๋นตี้รักษา ดังนี้ จ๋ำเริญก๋านต่อมา เมื่อธรรมบาลกุมารมีอายุได้ 7 ปี๋ ท่านเศรษฐีก็หื้อธรรมบาลกุมารนี้ไปศึกษาร่ำเรียนศิลปวิทยาต่างๆ อันมีธรรมบาลกุมารน้อยนั้นมีสติปัญญาเฉลียวฉลาด สามารถเรียนฮู้ได้อย่างรวดเร็ว จ๋นจบทุกสิ่งทุกอย่างจากพระอาจ๋ารย์ ได้หมดสิ้นต๋ามคัมภีร์พราหมณ์ในสมัยนั้น จ๋นฮู้จักภาษาแผว ภาษานก ภาษาสัตว์ ฮู้หมด เฮียนตึงภาษาคน ตึงภาษาสัตว์ ตลอดเถิงเสียงนกเสียงก๋า ตี้มันอู้กั๋นแจ้วแจ้วนี่นะ ธรรมบาลก็ฟังออก ฟังออกเป๋นกำคน และมีความสามารถอบรมสั่งสอนคนตังหลายในจุมปูทวีปได้ฮู้เถิงมงคลต่างๆ ดังนี้เป๋นต้น กาละครั้งนั้นยังมีผู้ตี้ความสามารถสั่งสอนคนตังหลายอยู่หลายสำนักตวยกั๋น และยังมีสำนักใหญ่สำนักนึ่งมีจื้อว่าท้าวกบิลพรหม มีสำนักท้าวกบิลพรหม ซึ่งมีคนเคารพนับถือก็นัก ศรัทธาก็มากมายเอาทีเดียวเลยทีเดียว ในเมื่อธรรมบาลกุมารได้สั่งสอนคนหื้อฮู้จักมงคลต่างๆ ก็ได้มีสาธุชนตังหลายหันมานับถือ มีศรัทธามาเคารพนับถือเป๋นอันนัก ข่าวนี้ก็แพร่สะพัดไปเถิงหูของท้าวกบิลพรหมละ ท้าวกบิลพรหมว่าได้เกิดมีกุมารน้อย อายุยัง 7 ปี๋อยู่ มีคนเคารพนับถือ มีคนไปกราบไหว้ปู๋จา สามารถมีความฮู้ มีความสามารถศิลปวิทยาไตรเพทต่างๆ นานา จ๋นสามารถสอนปวงชนตังหลาย หื้อมีคนเคารพนับถือ เป๋นคนมีสติปัญญาเป๋นจ๋ำนวนนัก ดังนั้น ท้าวกบิลพรหมผู้เข้าเถิงหู ได้ฮู้เถิงหู ก็มีความอิจฉาแหละ มีความอิจฉาต๋าร้อน เออ ต่อละอ่อนตี้มีอายุ 7 ปี๋ จะมาเก่งกว่าเฮาได้อย่างใด แน่ ไปว่าธรรมบาล พระท้าวกบิลพรหมมีนึกในใจ๋อย่างนั้น เออ และนึกอยากจะไปลองเชิงนะ อยากจะไปทดลองความฮู้ของธรรมบาล เมื่อนึกได้แล้วก็ไปปบกับธรรมบาล ฮ้องธรรมบาล ธรรมบาลมาปบ ว่ากุมารน้อย พอพบกั๋นตี้สนทนากั๋นต๋ามความพอสมควร บางครั้งท้าวกบิลพรหมก็ถามปัญหาต่างๆ นานา ส่วนธรรมบาลกุมารก็ตอบได้อย่างชัดเจน ตอบได้อย่างฉะฉานและแจ่มแจ้ง ในตี้สุด ท้าวกบิลพรหมก็ได้ถือโอกาสเอ่ยปากขึ้นมาว่า เออ นี่นะ เจ้าธรรมบาล เจ้าน้อย ตี้เฮาสนทนากั๋นสองคนมานี่ก็นานพอสมควร บัดนี้เฮาจะใค่ถามปัญหาพิเศษต้านบ้าง ฝ่ายธรรมบาลก็เอ่ยขึ้นว่า ดูก่อนต้านกบิลพรหมผู้เจริญ ต้านน่ะมีปัญหาอะหยังตี้จะถามเฮา ก็ถามมาแหละ เปื้อจะได้ตอบหื้อบ้าง ถ้าตอบบ่ได้ก็จะได้หาเวลาแก้ไข ใจ๊เวลาหน่อย เอาละกุมารน้อย ท้าวกบิลพรหมเอ่ยขึ้นว่า ถ้าต้านตอบปัญหาของเฮาบ่ได้นะ ถ้าต้านตอบปัญหาบ่ได้ จะตี้อย่างใด ฝ่ายธรรมบาลกุมารก็ตอบว่า ต้านจะเอาอย่างใดก็ได้ก่ะ สุดแล้วแต่ต้าน เพราะต้านเป๋นใหญ่อะ แน่ ธรรมบาลบอกว่านั้น ถามเฮามาเถิด เผื่อว่าปัญหานั้นบ่ยากก็จะตอบได้ แต่ถ้าว่ามันยากก็จะขอเวลาแก่ต้านบ้าง นี่ ถ้าอย่างนั้นก็ดีละ ท้าวกบิลพรหมกล่าวว่า ถ้าต้านตอบปัญหาเฮาบ่ได้ จะตัดศีรษะท่านเพื่อปู๋จาปัญหา โอ้โห ขนาดนั้นไง แต่ว่าท่านตอบปัญหาของเฮาได้นะ เฮาก็จะตัดหัวศีรษะของเฮาปู๋จาปัญหาเช่นเดียวกั๋นเน่อ เอาละ เอาคอเป๋นประกั๋นก็แล้วกั๋น อันว่าปัญหาตี้เฮาจะถามนั้นมีอยู่สามข้อ ข้อดังนี้ นึ่ง เวลาเจ๊า สิริหรือราศีของคนเฮาอยู่ตี้ไหน สอง ก๋างวัน สิริหรือราศีของคนเฮาอยู่ตี้ใด ข้อสาม เวลาเย็น สิริหรือราศีของคนเฮาอยู่ตี้ไหน ปัญหาสามข้อนี้นะ เมื่อธรรมบาลกุมารน้อยได้ฟังปัญหาสามข้อนี้ ฮู้สึก เอ้า อัดอั้นตันใจ๋ นึกบ่ออกเลย นึกบ่ได้เลย อย่างใดก็ต๋าม ก็ขอเวลา จะบอกบ่ได้ละ จึงขอเวลานะ ขอเวลาท้าวกบิลพรหมไปหา ไปค้นหาปัญหานี้ 7 วันเน่อ แล้วก้อยจะมาหื้อคำตอบ ฝ่ายท้าวกบิลพรหมเมื่อทราบความประสงค์ของธรรมบาลกุมารดังนั้นก็กลับไปสู่ตี้อยู่ของตนเอง ฝ่ายธรรมบาลกุมารเมื่อท้าวกบิลพรหมกลับไปแล้ว ก็ได้แต่ครุ่นคิดเถิงปัญหาสามข้อดังกล่าว แล้วก็เป๋นเวลาเถิง 5 วัน 6 วันแล้ว โอ้ นึกก็บ่ออกอะ นึกอย่างใดอย่างใดก็บ่ออก ธรรมบาลอะ วันนั้นคิดบ่ออก วันพูกนี้แล้วเนี่ย จะเถิงวันถ้วนเจ็ด โอ้ จวนจะเถิงแล้ว คอข้านี่จะขาดเหียก้า แก้ปัญหาธรรมบาล กำกระแทกกำแก้ปัญหาของกบิลพรหมบ่ได้ ธรรมบาลกุมารฮู้สึกใจ๋ค่อยบ่ค่อยสบายดีเลย เพราะเวลาก็ใก้เข้ามาทุกนาทีทุกวินาที ก็นึกเถิงอย่างใดอย่างใดก็บ่ออก จึงหลบหนีไปจากปราสาท ลงจากปราสาทเจ็ดจั๊นแล้วก็ไปสู่ตี้ต้นโพธิ์แหละ ไปสู่ตี้ต้นโพธิ์ อันเป๋นตี้อยู่ของนกหนูกูกากาไก่ อันอยู่กั๋นจ้อแจ้จ้อแจ้ ตี้อยู่บนนั้นเนี่ย พอดีธรรมบาลไปล้มตั๋วนอนเอามือก่ายหน้าผาก ครุ่นคิดอยู่ เอ๊ะ มันจะดี สัพปัญหาสามข้อเนี่ยตี้ท้าวกบิลพรหมถามมานั้นน่ะ มันจะเป๋นมาอย่างกั๋นแน่ ทันใดนั้นเอง พวกศรัทธาญาติโยมตังหลาย ในบนต้นโพธิ์นั้น เป๋นตี้อาศัยของสกุณานกน้อยเป๋นอันมาก มีนกหัสดีลิง มีงวงและงาตั๋วใหญ่เต้าจ๊าง สองตั๋วผัวเมียทำรังอยู่บนต้นไม้นั่นเอง ในเมื่อธรรมบาลกุมารเอามือก่ายหน้าผาก ครุ่นคิดเถิงปัญหาของท้าวกบิลพรหมอยู่นั่นเอง ก็ได้ยินเสียงนกหัสดีลิงสองตั๋วผัวเมียอู้กั๋น เป๋นเสียงฟังแล้วฮู้สนทนากั๋น ธรรมบาลฮู้เรื่อง ฝ่ายนกตั๋วเมียก็เอ่ยถามนกตั๋วผู้ว่า เออ นี่แน่ วันพูกนี้เฮาจะเอาหยังมากิ๋นเป๋นอาหารตี้ไหน อันอย่างดีนะ ฝ่ายนกตั๋วผู้ก็เอ่ยขึ้นว่า บ่ต้องไปหาแล้ว วันพูกเฮามีอาหารมาอยู่ใก้ปากแล้วนางเอ๋ย วันพูกนี้แล้ว เฮาจะได้กิ๋นเนื้อมนุษย์คนนึ่ง จะได้กิ๋นจ๋นอิ่มต๊องเอาทีเดียวเลยล่ะ ฝ่ายนกตั๋วเมียก็ถามว่า มนุษย์ตี้ว่านั้น มันต๋ายเพราะอะหยัง กิ๋นอะหยังดี ฝ่ายนกตั๋วผู้ก็ตอบว่า วันพูกนี้เป๋นวันครบรอบ 7 วัน ตี้ธรรมบาลกุมารจะถูกท้าวกบิลพรหมตัดศีรษะไงล่ะ อ้าว เยี่ยงใดนะ จึงเป๋นอย่างนั้น เช่นนั้นนกตั๋วเมียร้องถามเสียงดัง นกตั๋วผู้ก็ตอบว่า ก็เรื่องตี้มันมีเรื่องใหญ่โตอย่างอี้ ธรรมบาลกุมารบ่สามารถตอบปัญหาของท้าวกบิลพรหมได้ภายใน 7 วัน พอเถิงวันนี้แล้วครบ 7 วันต๋ามสัญญา ฝ่ายนกตั๋วเมียก็ถามว่า มันเป๋นปัญหาอะหยังกั๋นนั้นนักหนา ปาปานเถิงขนาดเอาจะตัดคอกั๋น เถิงกับต้องมาตัดศีรษะฆ่ากั๋นอย่างอี้ มีปัญหาอะหยังกั๋นล้ำเหลือ ฝ่ายนกตั๋วผู้ก็เอ่ยขึ้นว่า เอ ปัญหามันบ่ยากหรอก มันก็บ่ยากบ่ง่าย ปัญหาเปิ้น กบิลพรหมเปิ้นถามว่า เวลาเจ๊าสิริราศีคนเฮาอยู่ตี้ไหน มีกำตอบว่า ต๋อนเจ๊าก็มีราศีอยู่ตี้หน้ากะ ลุกเจ๊ามาก็ต้องล้างหน้าล้างต๋ากะ นอนเจ๊าขึ้นมาล้างหน้าล้างต๋าหื้อหมดใสไวยะกะ ข้อตี้สอง เวลากลางวันสิริราศีต้องอยู่ตี้หน้าอก เวลาคนเฮามันฮ้อนนี่นะ ฮ้อนเอาน้ำลูบหน้าอก หื้อมันเย็นอกเย็นใจ๋ นกตั๋วแม่ถามแหมว่า ข้อสามเล่า ข้อสาม สิริของคนเฮาหรือราศีของคนเฮาอยู่ตี้ไหน นกตั๋วผู้ก็ตอบว่า สิริราศีก็ต้องอยู่ตี้เท้า อยู่ตี้เท้าหรือตี้ตี๋น เวลาจะขึ้นบ้านขึ้นจอง จะเข้าหลับเข้านอน ต้องล้างเท้าล้างตี๋นหื้อสะอาดเหียก่อน นกหัสดีสองตั๋วอู้กั๋นอย่างอั้นตี้บนต้นโพธิ์เป๋นเวลานาน โอโสกุมาโร โอ้ ส่วนธรรมบาลได้ยินชัดเจน โอ้โห สบายอกสบายใจ๋ เหมือนเอามะพร้าวออกอก ดีอกดีใจ๋เมื่อได้ยินนกหัสดีลิงอู้กั๋นสองตั๋วผัวเมียกั๋นดังอั้น โดยตี้ตนเคยได้เฮียนฮู้ภาษานกมาก่อน โอ้ ดีละ เป๋นบุญเป๋นกุศลแต๊ๆ มาเป๋นอย่างดี ฮู้มาอย่างดี จึงทราบเรื่องแก้ปัญหาของท้าวกบิลพรหมได้ทุกประก๋าน แล้วก็รีบลุกขึ้นจากตี้นอน ต้นโพธิ์ไหว้ ต้นโพธิ์ไหว้นก โอ้ ขอนะ ขอขอบคุณนกเน้อ ตี้ได้อู้จ๋าตอบปัญหาหื้อข้าฟัง ลงจากปราสาทปู้น ได้ครบ 7 วันพอดี ท้าวกบิลพรหมเจ้าของปัญหาก็เสด็จลงมาจากวิมานบนอากาศ รีบไปหายังธรรมบาล ธรรมบาลฮู้ปัญหาแล้วก็ขึ้นไปสู่บนอากาศเหมือนกั๋น เอ่ยปากขอฟังกำปัญหา ในกาละนั้นธรรมบาลกุมารก็สามารถตอบปัญหาสามข้อนั้นได้อย่างฉะฉาน บอกศรัทธาญาติโยมตังหลาย แจ่มแจ้งทุกประก๋าน ฝ่ายท้าวกบิลพรหมปอได้ฟังธรรมกุมารน้อยตอบปัญหาของตนได้อย่างถูกต้องชัดเจนอย่างนั้น ตกอกตกใจ๋ สีหน้าเสือดชู้ฉิดเจียว เหงื่อไหลท่วมกายา เอาทีเดียวละ ด้วยเหตุว่าตนเองจะต้องถูกตัดศีรษะเพื่อปู๋จาปัญหาดังตี้ได้สัญญากั๋นไว้ข้างต้น ดังนั้นก่อนตี้จะตัดศีรษะของตน ท้าวกบิลพรหมก็ฮ้องลูกสาวตังเจ็ดมา นางสาวตังเจ็ดมา เปื้อจะบอกหื้อแก่ลูกตังเจ็ด ก็สั่งเสียต่างๆ นานา สุดท้ายดูรา นางลูกรักตังสอง ลูกรักตังเจ็ดคนเหย บัดนี้ป้อจ๋ำเป๋นจะต้องได้ตัดศีรษะของป้อเอง ต๋ามสัญญาตี้ได้สัญญากับธรรมบาลไว้ ทั้งนี้เพื่อปู๋จาปัญหาของธรรมบาลกุมาร สามารถตอบปัญหาของป้อได้ชัดเจน ศีรษะของป้อเนี่ย ถ้าตัดแล้วจะเอาขว้างลงดินก็แผ่นดินจะแห้งจะแล้ง จะลุกเป๋นฟืนเป๋นไฟทั่วจักรวาล แต่ถ้าเอาศีรษะของป้อโยนขึ้นบนอากาศเวหา ฟ้าฝนก็จะบ่ตกต้องต๋ามฤดูกาล ทำหื้อโลกแห้งแล้งถึง 7 ปี๋ 7 แล้ง ถ้าหากว่านำไปทิ้งตกในมหาสมุทร น้ำในมหาสมุทรก็จะแห้งเหือดไปทั้งหมดทั้งสิ้น โดยเหตุนี้ขอหื้อลูกตังป้อตังเจ็ดคนนี้นะ เอาพานมารอง เอาพาน หรือว่าขันนี่ล่ะ เอาพานมารองศีรษะของพ่อไว้เน่อ ในเมื่อท้าวกบิลพรหมตัดศีรษะแล้ว นางทั้งเจ็ดก็เอาพานมารองรับทันที โดยศีรษะของพ่อส่งไปไว้บน ทันทีนั้นก็เกิดมีโกลาหลเปรี้ยงปร้างไปทั่วโลกทั่วจักรวาล ในป่าหิมพานต์ ฝ่ายนางธิดาของท้าวกบิลพรหม ท้าวกบิลพรหมอันเป๋นบิดาของนางทั้งเจ็ดก็นำไปวาง นำพานไปวาง นำเท ไปวางไว้บนเขาสุเมรุราช เมเขาสุราช เอา ก่อนตี้จะเอาวางนั้นก็เอาประทักษิณสามรอบ อัญเชิญประดิษฐานไว้ตี้มณฑปบนเขาไกรราช พอเถิงวันตี้เปิ้นฮ้องว่าวันสงกรานต์น่ะ พอเถิงวันสงกรานต์ วันปี๋ใหม่ วันตี้ดาวย้ายจากราศีมีนไปสู่ราศีเมษนี่นะ คือนำมาประทักษิณรอบเขาสุเมรุราชนะ พอเถิงกำหนด 365 วัน 1 ปี๋ ก็คือเรียกว่าเป๋นวันมหาสงกรานต์ ธิดาของท้าวมหาพรหมทั้งเจ็ดก็เปลี่ยนกั๋นเนาะ เปลี่ยนกั๋นมาเป๋นคน เป๋นคน ปี๋นี้คนนี้ ปี๋นี้คนนี้ ผลัดเปลี่ยนกั๋นอัญเชิญศีรษะของท้าวกบิลพรหม อันเป๋นบิดาของต๋นออกมาประทักษิณรอบเขาสุเมรุราชเป๋นประจ๋ำทุกปี๋ไปอย่างอี้ ตลอดกาลนาน บอกศรัทธาญาติโยมทั้งหลาย ศรัทธาสาธุชนทั้งหลาย เมื่อได้สดับรับฟังยังต๋ำนานมหาสงกรานต์ สรุปว่า กำว่าสงกรานต์ปี๋ใหม่ ย้ายจาก เคลื่อนย้ายออกจากดวงอาทิตย์ โคจรราศีมีน เข้าไปสู่ราศีเมษนั่นเอง ซึ่งชาวโลกทั้งหลายเรียกกั๋นว่าเป๋นวันสงกรานต์ขึ้นปี๋ใหม่ ถ้าจะกล่าวแหมนัยนึ่งก็คือวันเดือนปี๋ใหม่ ปี๋ใหม่เมืองของเฮา 1 ปี๋ มาเถิงเฮาตังหลายก็มีอายุผ่านไปแหม 1 ปี๋ 1 ปี๋นั้น ในวันนี้เป๋นวันสงกรานต์ปี๋ใหม่ ต้านสาธุชนตังหลายก็มา อย่าได้กะปากั๋นประมาทลาสา ว่าปี๋ใหม่เฮาควรตี้จะทำอย่างใด สิ่งใดตี้มันบ่ดีบ่งามก็หื้อมันละไป หื้อมันไหลไป นี่เปิ้นฮ้องว่าสังขารล่อง สังขารล่วง เอาตั้งแต่นี้ไปก็จะได้ทำคุณงามความดีต่อไป มีก๋านทำบุญหื้อตาน รักษาศีล เมตต๋าภาวนาต่อไป นี่แหละพ่อศรัทธาญาติโยมตังหลาย สงกรานต์ปี๋ใหม่ก็เป๋นลักษณะดังตี้กล่าว ดังนั้นเมื่อจะสรุปใจ๋ความแล้วว่า เมื่อปี๋ใหม่มาเถิง ในธรรมต๋อนแรกๆ เปิ้นบอกว่าพญาปัสเสนทิโกศลได้ถามพระพุทธเจ้าว่า บางปี๋ก็มีไฟไหม้บ้านไหม้เมือง บางปี๋ก็มีก๋านเจ็บไข้ได้ป่วย บางปี๋ก็มีเหตุก๋ารณ์ตี้บ่น่าเกิดก็เกิดขึ้นกับบ้านกับเมืองกับคนกับสัตว์ เฮาจะเยียะอย่างใดดี พระพุทธเจ้าตรัสว่า หื้อสูเจ้าตังหลายก็อย่าได้ประมาทลาสา หื้อสร้างรีบทำคุณงามความดีต่างๆ นานา อันเป๋นความดี นอกจากมีก๋านหื้อตาน รักษาศีล เมตตาภาวนา แถมอย่างนึ่ง คือนำเอาน้ำขมิ้นส้มป่อย ข้าวตอกดอกไม้ ไปขอศีลขอปอนจากพระสงฆ์องค์เจ้า ต่อครูบาอาจ๋ารย์ผู้มีศีลมีธรรม ต่อปิตามารดาครูบาอาจ๋ารย์ ตลอดเถิงปู่ย่าตายายผู้มีพระคุณต่างๆ ไปสระเกล้าดำหัวขอศีลขอปอนจากเปิ้น ลดสิ่งร้ายๆ ต่างๆ นานาก็จะได้เบา จะได้บาง และก็จะได้หายไป ดังนั้น หื้อต้านตังหลายได้ปฏิบัติต๋ามนี้เน่อ พญาปเสนทิโกศลก็นำมาประพฤติปฏิบัติ พร้อมด้วยหมู่ข้าทาสบริวารตังหลาย ตั้งแต่นั้นมา จาวบ้านจาวเมืองก็อยู่กั๋นอย่างร่มเย็นเป๋นสุข อยู่กั๋นอย่างร่มเย็นเป๋นสุข บ้านเมืองก็อยู่กั๋นอย่างสงบเรียบร้อยดี ก็ด้วยอาศัยตี้เฮามีก๋านทำบุญหื้อตาน รักษาศีล เมตตาภาวนา ต๋ามสมควรของใผของมัน เอาละ ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อน ก่อนจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ปี๋ใหม่ตี้จะมาเถิงนี้ ขอหื้อทุกท่านได้อยู่ร่มเย็นเป๋นสุข มีความสุขก๋ายสุขใจ๋ กึ๊ดปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง